హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్నికల్ ప్రో. నేను మీ కాదర్ భాష. ఇవాళ వీడియోలో మనం ఏంటంటే స్టాండర్డ్ బేసిక్ కిట్స్ గురించి అయితే తెలుసుకుందాం. సో ఈ స్టాండర్డ్ బేసిక్ కిట్స్ అంటే మనము నార్మల్ గా రీఇన్స్టాలేషన్ కానివ్వండి, రీలొకేషన్ కానివ్వండి, రీఫిట్టింగ్ కానివ్వండి. సో ఇలా మనం ఎన్ని విధాలుగా చెప్పుకున్నా కూడా ఒక స్థానంలో నుంచి ఒక చోట నుంచి డిష్ ను ఇంకొక చోట మార్చడానికి సో ఈ యొక్క 3 పేర్లతో కానివ్వండి, ఇంకా కొన్ని పేర్లతో కూడా పిలుచుకోవచ్చు. సో ఈ మార్చినప్పుడు మనకు అనేది కొన్ని ప్రాబ్లమ్స్ అయితే మనకు ఫేస్ అవుతూ ఉంటాయి. ఆ ప్రాబ్లమ్స్ లో మనకి ఎక్కువ ఏంటంటే మన దగ్గర స్టాండర్డ్ కిట్స్ లేకపోవడం వలనో, లేకపోతే వాటిపైన సరిగ్గా అవగాహన లేకపోవడం వలనో సో మనకు చాలా ప్రాబ్లమ్స్ అయితే వస్తాయి. సో వాటి గురించి మనము స్టాండర్డ్ కిట్స్ యూజ్ చేయడం వల్ల ఎట్లాంటి ప్రాఫిట్ ఉంటుంది, యూజ్ చేయకపోతే ఏంటి, అట్లాగే చాలా మంది ఈ స్టాండర్డ్ కిట్స్ ను ఎక్కడి నుంచి తెప్పించుకోవాలి అనేది కూడా చాలా వరకు ఇబ్బంది పడేటువంటి విషయమే. కాబట్టి ఇప్పుడు మన ఛానల్ ద్వారా ప్రతి ఒక్కరికి ఈ యొక్క స్టాండర్డ్ కిట్స్ మన దగ్గర ఇప్పుడు అందుబాటులో కూడా ఉన్నాయి. ఈ స్టాండర్డ్ కిట్స్ యొక్క ప్రైస్ లిస్ట్ రేట్ ఏంటి, అట్లాగే అందులో ఏమేమి ఉంటాయి ఈ యొక్క స్టాండర్డ్ కిట్ లో అనేది, ఈ డీటెయిల్స్ అనేది కూడా లేట్ చేయకుండా వీడియోలు అనేది తెలుసుకుందాం. తెలుసుకునే ముందు ఇట్లాంటి ఇంట్రెస్ట్ అయినటువంటి మరిన్ని వీడియోస్ కోసం, మరిన్ని అప్డేట్స్ కోసం ఖచ్చితంగా మన ఛానల్ సబ్స్క్రైబ్ చేయనట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి ఇప్పుడే. అట్లాగే పక్కనున్నటువంటి బెల్ ఐకాన్ పై క్లిక్ చేసి ఆల్ అనే దానిపైన ట్యాప్ చేసి నోటిఫికేషన్ అనేది ఆన్ లో పెట్టించుకోండి. ఈ వీడియో చూసే వాళ్ళు చాలా మంది టెక్నీషియన్స్ కు ఉపయోగపడేటువంటి టాపికే కదా మాకేంటి అని మీరు అనుకుంటే మీరు కూడా పొరపాటు చేస్తున్నట్టే. సో ఇది అటు టెక్నీషియన్స్ కు ఇటు పబ్లిక్ కి ఇద్దరికి చాలా యూస్ అయ్యేటువంటి వీడియో ఇది. సో ఈ వీడియోలు పూర్తి ఆఖరి దాకా చూసినట్టయితేనే వాటి యొక్క వ్యత్యాసం అనేది మీకైతే డిఫరెంట్ అయితే కనపడుతుంది. సో అందులో భాగంగా మనం ఇప్పుడు స్టాండర్డ్ కిట్స్ అనేది మనం ఇంట్రడ్యూస్ అయితే చేస్తున్నాం. స్టాండర్డ్ కిట్ అంటే ఏంటి అనేది ఫస్ట్ మనం అయితే తెలుసుకోవాల్సినటువంటి విషయం. ఈ స్టాండర్డ్ కిట్ అంటే మనము నేచురల్ గా డిష్ ను ఒక చోట నుంచి ఇంకొక చోటుకి మార్చేటప్పుడు మనము ఉపయోగించేటువంటి టూల్స్ అన్నమాట. సో ఇందులో మనము నార్మల్ గా ఏం చేయాలంటే ఆ డిష్ మనకు కొత్తగా ఇచ్చినప్పుడు ఏదైతే మనకు యాక్సరీస్ ఇస్తారో ఆ యాక్సరీస్ తో పాటు మనకు ఈ యొక్క స్టాండర్డ్ కిట్స్ అంటే ఇస్తారు. అంటే మనము మాస్ట్ ఏదైతే ఉంటుందో ఆ మాస్ట్ యొక్క స్టాండ్ ను మనము ఇన్స్టాల్ చేసుకోవడానికి అది ఫ్లోర్ లో కానివ్వండి, వాల్ లో కానివ్వండి, అప్పుడు మనము హోల్స్ వేసేసి ఆ యొక్క హోల్స్ లో మనము ఎగ్జాక్ట్ గా మనము ఇన్స్టాల్ చేసుకున్నట్టయితే అది మంచిగా మనకు ఉపయోగపడుతుంది. అంటే దాని యొక్క గ్రిప్ అనేది కూడా చాలా బాగా ఉంటుంది. అట్లాగే వాటి యొక్క లైఫ్ కూడా బాగా వస్తుంది. దాన్ని మనం రీప్లేస్ చేసినప్పుడు కూడా అంటే మళ్ళీ మనము తీసుకోవాలనుకున్నప్పుడు కూడా చాలా అంటే చాలా ఈజీగా ఉంటుంది. అట్లాగే స్టాండర్డ్ కూడా ఉంటుంది. అలా కాకుండా మనము ఆ యాక్సరీస్ అనేది పక్కనే ఉంచేసి మనము సో మేకులు మనము కొట్టుకున్నట్టయితే అంటే మేకులు మనం దింపుకున్నట్టయితే మన యొక్క డిష్ కు సో వాటి వల్ల స్టాండర్డ్ అనేది తక్కువగానే ఉంటుంది. అట్లాగే ఫ్యూచర్ లో మనము హౌస్ షిఫ్ట్ అయినప్పుడు కానివ్వండి, ట్రాన్స్ఫర్ అయినప్పుడు కానివ్వండి, లేదా హౌస్ కన్స్ట్రక్షన్ చేసేటప్పుడు కానివ్వండి, ఎప్పుడైనా కూడా రిమూవ్ చేసుకునేటప్పుడు సో ఆ యొక్క ఏదైతే మనకు మార్స్ లో ఆ స్టడ్స్ ఇట్లాంటివన్నీ ఫుట్ మౌంట్ ఇవన్నీ ఉంటాయో ఇవన్నీ కూడా బెండ్ అయిపోయే అవకాశం ఉంటుంది. సో అవి బెండ్ అవడం వల్ల దాని యొక్క ప్రాబ్లం అనేది కొంచెము తీవ్రంగానే ఉంటుంది. కాకపోతే అవి వాటి గురించి పూర్తి స్థాయిలో తెలుసుకున్న వారికి అదైతే అర్థమవుతుంది. అలా కాకోకుండా మనకు ఇష్టం వచ్చినట్టు దాన్ని రిమూవ్ చేసేసి మళ్ళీ రీఇన్స్టాల్ చేసినట్టయితే సో మనకు వాడేటువంటి యాక్సరీస్ కూడా మినిమం 2 years వచ్చేది కూడా మనకు 6 months మాత్రమే మనకి వస్తుంది. సో యావరేజ్ గా ఈ విధంగా అయితే మనకు ఉంటుంది. కాబట్టి హోమ్ హౌసెస్ ఎవరైనా ఉన్న వాళ్ళు కానివ్వండి, హౌస్ షిఫ్ట్ ఎవరైనా చేసుకునే వాళ్ళు కానివ్వండి, టెక్నీషియన్స్ కాదు కదా అనుకోకుండా ఇట్లాంటి కిట్స్ అనేది మీరు తెప్పించుకొని మీ ఇంట్లో ఉంచుకున్నట్టయితే ఇవి డిటిహెచ్ కే కాకుండా మరికొన్ని హార్డ్ కు సంబంధించినటువంటి ఏవైనా ఎలక్ట్రికల్ కానివ్వండి, వేరే వేరే ఇతర పరికరాలకు కూడా ఈ యొక్క స్క్రూస్ తర్వాత వాల్ ప్లగ్స్ కూడా యూజ్ అయితే చేసుకోవచ్చు. ఇక టెక్నీషియన్స్ అయినట్లయితే మనం ఎప్పుడు కూడా చేసినటువంటి పనిని ఫలితం అప్పటికప్పుడే మనం ఆశించకూడదని నేను చెప్తాను. సో మనం చేసేటువంటి పని మంచిగా చేసి ఉంటే దాని ఫలితం రేపు నా పొద్దు మనకైతే లభిస్తుంది. కాకపోతే మనకు కస్టమర్ గారు తక్కువ డబ్బులు ఇస్తున్నారనో లేకపోతే మనకు గిట్టుబాటు అవ్వట్లేదు అని చెప్పేసి మనము అడిషనల్ గా వేసేటువంటి ఈ యొక్క స్టాండర్డ్ కిట్స్ వేయకోకుండా మనము మేకులు దింపి వాళ్ళకు కూర్చోబెట్టి డిష్ ను అడ్జస్ట్ చేయడం వల్ల అది ఎప్పుడు రెగ్యులర్ గా ప్రాబ్లం వస్తూనే ఉంటుంది. వాటితో పాటు మనకు కంపెనీకు అటు చెడ్డ పేరు, సో మనకు కూడా చెడ్డ పేరు రావడం జరుగుతుంది ఫ్యూచర్ లో. అట్లా కాకుండా మనం తక్కువ ఫలితం ఆశించి మనం ఎక్కువ కష్టపడి పని చేయించినట్టయితే దాని యొక్క ప్రభావం మనకు ఫ్యూచర్ లో అయితే ఖచ్చితంగా అయితే కనపడుతుంది.
సో అందుకోసం అని చెప్పేసి సో అదనంగా అయినా కూడా వాళ్ళకైతే తెలియజేయండి. సో క్లియర్ గా సో ఇది వేసుకోవడం వల్ల ఇట్లాంటి ప్రాఫిట్ ఉంటుంది, ఇది వేసుకోవడం వల్ల ఇట్లాంటి నష్టం ఉంటుంది అని చెప్పి మీరు నచ్చ చెప్పినట్టయితే మీకు ఖచ్చితంగా కన్ఫ్యూజ్ అయితే అవుతారు. కాబట్టి వీలైనంత వరకు క్వాలిటీ ఇన్స్టాలేషన్ ఉండేటట్టు మెయింటెనెన్స్ అయితే చేసుకోండి. సో క్వాలిటీ ఇన్స్టాలేషన్ కావాలంటే ఖచ్చితంగా స్టాండర్డ్ కిట్స్ అయితే అవసరము. సో ఆ స్టాండర్డ్ కిట్స్ అయితే ఇప్పుడు మనము అందుబాటులో అయితే ఉంచాము. అట్లాగే ఈ స్టాండర్డ్ కిట్స్ తో పాటు డిటిహెచ్ కు సంబంధించి మనము మీరు ఐ కార్డ్ లో కూడా చూడవచ్చు. లాస్ట్ టైం లో మనం LNBFs కూడా హోల్సేల్ కి ఇస్తున్నాం. అట్లాగే ఎఫ్ కనెక్టర్స్ అంటే కేబుల్ వేసేటువంటి పిన్నులు కూడా ఇస్తున్నాం. అట్లాగే సెటప్ బాక్సెస్ మనం చాలా వరకు ఆఫర్స్ మంచిగా ఇస్తున్నాం. ఇట్లా చాలా డిటిహెచ్ కు సంబంధించి మంచి మంచి ఆఫర్స్ అయితే మన ఛానల్ ద్వారా అయితే అన్ని ఇస్తున్నాం. కాబట్టి అన్ని ఒకసారి డిస్క్రిప్షన్ లో అయితే లింక్ ఇస్తాను, డిస్క్రిప్షన్ లో ద్వారా కూడా చూసుకోండి. పైన ఐ కార్డ్స్ లో కూడా ఇస్తుంటాను, ఐ కార్డ్స్ లో కూడా వెళ్ళి ఆ వీడియోస్ అనేది చూడండి. ఇక ఇప్పుడు మన దగ్గర అందుబాటులో ఉన్నటువంటి కిట్స్ ఏంటి అనేది ఈ స్టాండర్డ్ కిట్స్ గురించి అయితే చూద్దాం రండి. స్టాండర్డ్ కిట్ విషయానికి వచ్చినట్టయితే మన దగ్గర టాటా ప్లేకి సంబంధించినటువంటి కిట్స్ అయితే మనకు ఉన్నాయి. సో వీటిని మనము స్టాండర్డ్ కిట్స్ అయితే అంటాము. ఇందులో మనకు ఏమేమి ఉంటాయనేది కూడా మీకు క్లియర్ గా అయితే చూపిస్తాను ఓపెన్ చేసేసి. ఈ స్టాండర్డ్ కిట్ లో మనకు ఒకసారి ఇక్కడ చెక్ చేసుకున్నట్టు మెయిన్ బ్యాచ్ డేటు, బ్రాండ్, అట్లాగే వీటి యొక్క ఏవేవి ఇందులో ఉన్నాయని చెప్పేసి అన్ని కూడా ఉంటాయి. ఇది కంపెనీ యొక్క ప్రైస్ ఒకసారి మనం చెక్ చేసుకున్నట్టయితే 80 రూపీస్ అని అయితే ఉంటుంది కంపెనీ ప్రైస్. బట్ అయితే మన దగ్గర ఇంకా తక్కువ కాస్ట్ కి మనం అయితే సప్లై చేస్తున్నాం. ఇది ఒక్కొక్క కిట్ మనకు 45 రూపీస్ గా అయితే మనం ప్రైస్ అయితే పెట్టడం జరిగింది. 45 రూపీస్ లో ఈ స్టాండర్డ్ కిట్ ద్వారా మీకు ఇందులో ఏమేమి ఉంటాయనేది ఒకసారి ఓపెన్ చేసి అయితే చూపిస్తాను క్లియర్ గా. సో ఇదైతే కట్ చేసుకున్నాం. కట్ చేసుకున్న తర్వాత సో ఇలాగైతే వేసేసుకున్నాం. ఈ యొక్క స్టాండర్డ్ కిట్ యొక్క ప్యాక్ లోపల అయితే మనకు వచ్చేసి ఇందులో లోపల ట్యాగ్లు సంబంధించి అయితే దీనికి ఒక 6 ట్యాగ్లు అయితే ఉన్నాయి. అట్లాగే 4 వాల్ ప్లగ్స్ అయితే ఉంటాయి. 4 అట్లాగే ఆ స్క్రూలు కూడా ఉండటం జరుగుతుంది. వాటితో పాటు 2 ఎఫ్ కనెక్టర్స్ అయితే ఉంటాయి. అట్లాగే ఒక 20 క్లిప్స్ అనేటివి కేబుల్ క్లిప్స్ కూడా ఉంటాయి. సో ఇవన్నీ కూడా ఒక కిట్ అన్నమాట. టోటల్ గా మనకు ఇన్స్టాల్ చేసుకోవడానికి చాలా అయితే ఉపయోగపడతాయి. ఇది ఈ ఎఫ్ కనెక్ట్ కి సంబంధించి RG59 సంబంధించినటువంటి ఎఫ్ కనెక్టర్స్ అండి ఇవి. సో ఈ పాయింట్ అనేది కూడా మీరు గుర్తు పెట్టుకొని ఉండాలి ఖచ్చితంగా. సో ఇవన్నీ కూడా మనకు నార్మల్ గా ఇన్స్టాలేషన్ చేయాలనుకుంటే వాల్ ప్లగ్స్ అట్లాగే స్క్రూ ఉంటే సరిపోతుంది. బట్ ఈ ట్యాగులు కూడా కంపల్సరీ అవసరం పడుతుంది. అట్లాగే కేబుల్ రూటరింగ్ చేయడానికి కూడా మనకు క్లిప్స్ అనేది చాలా వరకు ఉపయోగపడతాయి. సో ఇవన్నీ కూడా మనము మన ఛానల్ ద్వారా ఓన్లీ 45 రూపీస్కి అయితే మనము ఇస్తున్నాము. కావాల్సిన వాళ్ళు వెంటనే మన నెంబర్కి అనేది కూడా ఆర్డర్ చేసుకోవచ్చు. సో ఇవి ఒక్కొక్కటి వచ్చేసి మనకు వెయిట్ దాదాపు 100 గ్రాముల దాకా అయితే ఉన్నది. దగ్గర 5 ఆర్డర్ దాకా మీకైతే 50 రూపాయలు అయితే అదనంగా మీకు డెలివరీ ఛార్జెస్ అయితే ఉంటుంది. అట్లాగే ఒకవేళ 10 దాకా ఎవరైతే ఆర్డర్ చేసినట్టయితే వాళ్లకు 80 రూపాయల దాకా అయితే మీకు వెయిట్ కు సంబంధించినటువంటి డెలివరీ ఛార్జెస్ అయితే ఉంటాయి. ఇది ఓన్లీ కిట్ వచ్చేసి ఈచ్ వన్ ప్రతి ఒక్కటి 45 రూపాయలు పడుతుంది. సో మీరు ఒకటి తీసుకున్న 50 రూపాయలు మీకు అదనంగా డెలివరీ ఛార్జెస్ ఉంటుంది. 5 తీసుకున్నా కూడా 50 రూపాయలు మాత్రమే డెలివరీ ఛార్జెస్ అయితే ఉంటుంది. సో మన ఛానల్ ద్వారా మనం ఏంటంటే మీరు ఎక్కడెక్కడో బయటకు వెళ్ళి ఎక్కడున్నా ఏంటి అని అంతలక మీరు తిరిగి ఇబ్బంది పడుకోకుండా హాయిగా ఇంట్లో కూర్చొని మన ఛానల్ చూసి సో ఇట్లా మీకు అన్ని ఉపయోగపడేటువంటి పార్ట్స్ అన్ని డీటెయిల్స్ కు సంబంధించి కూడా మనము సేల్ చేస్తున్నాం. అట్లాగే ఈ యొక్క స్క్రూలు ఇవన్నీ కూడా వేరే వాటికి కూడా అయితే మనం స్టాండర్డ్ గా అయితే యూజ్ చేసుకోవచ్చు. ఇట్లాంటి స్క్రూలు ఇట్లాంటి ఫిషర్లన్నీ కూడా బయట మనము ఆన్లైన్ లో కానివ్వండి చెక్ చేసుకున్నట్టయితే చాలా ప్రైస్ ఉంటుంది. సో అట్లాగే మనకి ఇట్లా కాంబినేషన్ కూడా అయితే ఉండదు. సో నెక్స్ట్ వీడియోలో మనం ఏంటంటే ఇట్లాంటి మరిన్ని కొన్ని ఆడియో వీడియో కేబుల్ సంబంధించి 3.1 ఆడియో వీడియో కేబుల్, 3+3 ఆడియో కేబుల్, అట్లాగే HDMI కేబుల్ సంబంధించినటువంటి వీడియోస్ కూడా నెక్స్ట్ వీడియోలో అయితే మనం చూద్దాం. సో అందాక చూస్తూనే ఉండండి మన ఛానల్ని తెలుగు టెక్నికల్ ప్రో యూట్యూబ్ ఛానల్.